பிறந்திட்டாய் என்னை மாயம் கொளோ இவள் நெடுமாள் எந்தே நின்று கூவுமாள் முழுதிவது அவந்தில் இருது உறையூ தொலைவில் மங்களம் வணங்கும் அவ்வூர் திருநாமம் கேட்பது சிந்தையே ஆழ்வார் திருவடிகளே சரணம் வகுளாபரணம் வந்தே ஜகதாபரணம் முனிம் யஸ்ருதேருத்தரம் பாகம் சக்ரே திராவிட பாஷையா ஓம் நமோ வெங்கடேசாய ஆழ்வார்ல மனக்கு அந்தினட்டு திவ்ய பிரபந்தம்லோ திருவாயுமுஷிலோ ஆறவ சதகம்லோ ஐதவ தசகம்லோ பதவ பாசுரான்னு மனம் அனுசந்தானம் சேசுக்குன்னாம் பின்னைக்கொல் நிலமாமகள் கொல் திருமகள் கொல் பிறந்திட்டால் என்ன மாயங்களோ இவள் நெடுமாலென்றே நின்று கூவுமாள் முன்னி வந்தவன் இருந்தரந்துரையும் தொலைவில்லி மங்களம் சென்னையால் வணங்கும் அவ்வூர் திருநாம கேட்பது சிந்தையே அனட்டு இப்பாசுரம்லோ பின்னைக்கொல் நிலமாமகள் கொல் திருமகள் கொல் பிறந்திட்டால் ஈ ஆழ்வாரு நாய்க்கு சதா ஆ சுவாமினி சூஸ்து ஆ சுவாமினே கீர்த்திஸ்து சுவாமி யொக்க குணவைபவான்னே பொந்துத்து உந்தட ஈமெ ஸ்தித்தினி சூசி ஆ ஆழ்வாரு நாய்க்கு பக்கனுண்டேட்டுவண்டி செலி தன தல்லித்தோ செப்தோந்தட ஈமனு சூஸ்து உண்டே ஈமெ ஸ்தித்தினி சூஸ்து உண்டே பின்னைக்கொல் ஈம நப்பின்ன பிராட்டியோ நிலமா மகள் கொல் நிலமா நிலம் அண்டே பூமிக்கு மா ஸ்லாக்யமைனட்டுவண்டி மகள் கொல் பூமி பிராட்டியோ திருமகள் கொல் ஸ்ரீ மகாலட்சுமியோ பிறந்திட்டால் அவதரிஞ்சனு என்ன மாயங்களோ ஏமி ஆச்சரியமோ ஈமே நப்பின்ன பிராட்டியோ லேக பூதேவியோ லேக மகாலட்சுமியோ இலா உத்பவிஞ்சிந்தி இவள் ஈமே நெடுமாள் என்று ஆசிரித வாசல்யுடா அனி சர்வேஸ்வருடா அண்டு நின்று கூவுமாள் ஏகாக்ரங்க பிலுஸ்து உந்தட அவன் முன்னி வந்து ஆ சர்வேஸ்வருடு முந்தே இக்கடிக்கு வச்சி நிறைந்துரயம் இக்கட நித்ய நிவாசம் சேஸ்து துளைவில்லி மங்களம் துளைவில்லி மங்களம்லோ உண்டு உண்டேட்டுவண்டி சுவாமினி சென்னையால் சிரசுச்சே வணங்குன் நமஸ்கரிஞ்சனும் அவ்வூர் திருநாமம் ஆ திவ்யதேசம் யொக்க திருநாமாலனே கேட்பது வினுடையந்தே சிந்தையே மனசுனு கலதை உன்னதி அண்ணார் ஈ யொக்க ஆழ்வார் நாயக யொக்க ஸ்தித்தினி சூசி ஆ சகி தல்லித்தோ செப்தோந்தட ஈமே நப்பின்ன பிராட்டியோ லேக பூதேவியோ லேக ஸ்ரீதேவியோ இக்கட அவதரிஞ்சி உன்னதி ஆ ரோஜுனிச்சு கூட ஈமே ஆசிரித வாத்சல்யுடா அண்டு ஓ ஸ்ரீமன்னாராயணுடா அண்டு நுவு இக்கடக்கே முந்தே வச்சி வேஞ்சேசி உன்னாவு நன்னு சதா ரட்சிச்சடானிக்கனி இக்கட நுவு முந்து வேஞ்சேசி உண்டி
అని అంటూ సిన్నయాల్ వణంగం శిరస్సుతో వంచి చేతులతో జోడించి స్వామిని కీర్తిస్తోందట ఈ యొక్క ఆళ్వారు నాయకి. ఇక్కడ ఆళ్వారు నాయకిని పిన్నైకొల్ నప్పిన్న పిరాట్టి అని చెప్తున్నారు. నిలమా మహల్ కొల్ భూదేవియో అని చెప్తున్నారు. తిరుమామగల్ కొల్ శ్రీ మహాలక్ష్మీదేవియో పిరందిట్టాల్ ఆ ముగ్గురులో ఎవరో ఒకరు ఇక్కడ ఉద్భవించి ఉంటారు ఈ ఆళ్వారు నాయకిగా అని అంటున్నారు. అంటే ఇక్కడ మనకి పెద్దలు అంటారు, ధర్మాత్మ సత్య శౌచాది గుణానామకర పరః ఉపమాన మశేషాణం సాధూనాం ఎస్ సదా భవతు. ఒకరిని పోలి మరొకరికి చెప్తూ ఉంటారు. అంటే ఒకరిని ఉద్దేశించి వారి యొక్క గుణములను బట్టి ఆ గుణములు కలిగినటువంటి వ్యక్తిగా మరొక వ్యక్తిని చెప్తూ ఉంటారు. ఇక్కడ ఈ గుణములను బట్టి ఈ నప్పి ఈ యొక్క ఆళ్వారు నాయకి పొందినటువంటి స్థితిని బట్టి నప్పిన్న పిరాటిగా చెప్తూ ఉంటారు. ఈమె నప్పిన పిరాటియో అని అంటున్నారు. ఎవరా నప్పిన పిరాటి? కృష్ణ పరమాత్మ యొక్క మేనమామ కుమార్తె, కుంభుడు యొక్క కుమార్తె. కుంభుడు కృష్ణ పరమాత్మకి ఒక పరీక్ష పెడతాడు. ఆ పరీక్షలో నెగ్గితేనే ఆ నీలాదేవిని నప్పిన పిరాటినిచ్చి పెళ్లి చేస్తాను అని అంటాడు. ఒక తాటితో 7 వృషభుల్ని అలా కట్టగలిగితే నీకు నా కుమార్తెనిచ్చి వివాహం చేస్తాను అని అంటాడు ఆ యొక్క కుంభుడు కృష్ణుడితో. అలాగే అని అంటాడు కృష్ణ పరమాత్మ. మనస్సు అనేటువంటి త్రాటితో ఈ 7 ఇంద్రియములను కూడా, 5 పంచేంద్రియాలని, బుద్ధి అహంకారాన్ని, ఈ 7 కూడా కట్టి వేయబడట. అలాంటి కట్టి వేయబడినటువంటి ఈ నప్పిన పిరాట్టి అంటే ఇక్కడ ఈ ఆళ్వారు నాయకి. అలాంటి ఆళ్వారు నాయకిని ఆ స్వామి సదా చూస్తూ ఎప్పటికీ కూడా స్వామి ఈ ఆళ్వారు నాయకిని విడిచిపెట్టకుండా ఉన్నట్ట. అలా ఎల్లప్పుడూ కూడా సదా స్వామినే చూస్తూ స్వామి యొక్క గుణవైభవాన్ని పొందుతూ ఉండేటువంటి ఆళ్వారు నాయకిట ఈమె. ఎలా అయితే ఈ యొక్క నీలాదేవి సన్నిధిని చేరి ఉంటుందో, ఎలా సన్నిధిని చేరి ఉంటుందండి అంటే స్వామి ఏ విధంగా అయితే శ్రీదేవి భూదేవితో ఉంటాడో ఆ శ్రీదేవి భూదేవితో ఉండేటువంటి స్వామి చేతిని చూసి అలా ఆనందపడిపోతూ సన్నిధి చేసి ఉంటుందట ఆ నీలాదేవి. అలా ఇక్కడ కూడా స్వామి ఆ యొక్క ఆళ్వారు నాయకి సదా స్వామిని చూస్తూ స్వామిని సన్నిధి చేసి ఉంటారట. అందుకే కదండి శఠారులు అని మన ఆళ్వారు నాయకి పేరు. శఠారులు అంటే శఠ అనేటువంటి వాయువుని హరించినటువంటి వారు. అంతేకాకుండా ఆళ్వారులు ఏం కోరుకుంటారు? తలైసేర్ తొల్లై, స్వామి నీ యొక్క పాదముల్ని నా యొక్క తలపై ఉంచు అని కోరుకున్నారట. సదా తన యొక్క పాదముల్ని ఆళ్వారుల యొక్క అంటే శఠగోపుల యొక్క మన నమ్మాళ్వార్ల యొక్క శిరస్సుపై ఉంచుతారట. సదా ఆ స్వామి తన శిరస్సుపై నెలకొని ఉంటాడట. అలా నెలకొని ఉండడం చేత ఏ విధంగా అయితే నప్పిన పిరాటి ఆ స్వామిని సేవిస్తూ ఉంటుందో, అలా సన్నిధి చేసి ఉంటుందో, అలా ఈయన కూడా ఉన్నారు. అలాంటి నప్పిన పిరాటియే ఈ ఆళ్వారు నాయకగా ఉద్భవించిందేమో అంటున్నారట. అంతేకాకుండా భూపిరాటి నిలమా మగల్ కొల్ భూపిరాటి అని అంటారు. అంటే ఈ భూపిరాటి అంటే భూమి ఒకనొక సందర్భంలో వరాహావతారం ఎత్తి ఆ భూమిని ఉద్ధరించి స్వీకరిస్తట ఆ యొక్క భూదేవిని. ఉద్ధృతాసి వరాహేణ కృష్ణేన శతబాహున, కృష్ణుడనేటువంటి శ్రీమన్నారాయణుడు శతబాహులతో ఈ యొక్క భూమిని ఎత్తి తన కోరలపై ఉంచుకొని వివాహం ఆడతాడట. మరి కృష్ణుడు అనంటే ఆళ్వార్లకి పరమ ప్రీతి. అందుకు భూదేవి స్వరూపంగా, భూదేవి ఎట్లాంటిదండి అంటే భూదేవి చలించకుండా ఉంటుంది. అందుకే స్థిర లక్ష్మి అని అంటారు భూదేవికి. ఎలా అయితే భూదేవి స్థిరముగా సేవించి ఉంటుందో, స్థిరముగా స్వామినే అట్టే పట్టుకొని ఉంటుందో, అలా ఇక్కడ కూడా ఆళ్వారులు అలా స్వామినే సేవిస్తూ ఉన్నారట.
సుమారుగా ఆళ్వార్లు ఉద్భవించిన దగ్గర నుంచి 16 సంవత్సరముల పాటు ఉలకక పలకక ఆ తింత్రిణి మూలధామ్నే ఆ తింత్రిణి చెట్టు క్రిందనే ఉంటారట. ఏమిటి, అన్నపానాదులు లేకుండా అలా ఎలా అయితే స్థిర బుద్ధితో ఉన్నారో అలాగే భూమికి ఎంత స్థిరత్వం అనేది ఉంటుందో అలా మన ఆళ్వారి నాయకు కూడా స్థిరత్వంతో స్వామినే సదా చూస్తూ ఉండడం చేత, స్వామినే కీర్తిస్తూ స్వామి పాదచింతనే ఉండడం చేత ఈ ఆళ్వారి నాయకి భూపరాటి ఏమో అని అనుకుంటున్నారట. అంతేకాదు తిరుమామగల్ కొల్ అంటే సాక్షాత్తు శ్రీ మహాలక్ష్మియే అని అంటున్నారట. విష్ణో అన్నపాయిని ఎప్పుడు ఏ సందర్భంలోని కూడా విష్ణువుని విడిచిపెట్టకుండా ఉన్నదట యొక్క లక్ష్మీదేవి. ఎన్ని అవతారములు ఎత్తినప్పటికీ కూడా ప్రతి అవతారంలోని కూడా స్వామితో పాటుగానే ఆ లక్ష్మీదేవి వేంచేసి ఉన్నదట. అలా ఈ ఆళ్వారుడు ఎప్పుడు కూడా ఈ ఆళ్వారి నాయకి సదా స్వామితోనే వేంచేసి ఉంటారట. మరి స్వామి ఎక్కడ వేంచేసి ఉంటారు, స్వామి ఎట్లా సదా ఈ ఆళ్వారి నాయకి మీదే ఉన్నారు అంటే, స్వామి ఎక్కడ వేంచేసి ఉంటాడు అంటే వేదములందు వేంచేసి ఉంటాడట, లక్ష్మీ హృదయమందు వేంచేసి ఉంటాడట, శటగోపుల యొక్క శిరస్సు మీద వేంచేసి ఉంటాడట, ఎప్పుడు నిత్య నివాసం చేసి ఉంటారు. అంటే స్వామి ఎల్లప్పుడూ కూడా శఠారులందు ఉండడం చేత విష్ణో అనపాయిని అని అంటూ లక్ష్మీతో సమానమైనటువంటి రాలు ఆ సాక్షాత్తు శ్రీ మహాలక్ష్మీదేవియే ఇక్కడ ఆళ్వారి నాయకుగా ఉద్భవించి ఉంటుంది అని అంటున్నారు. అలాంటి ఆ ఆళ్వారి నాయకి మున్నివంద అవన్ ఇరుందురయం తులై విల్లి మంగళం సెన్నయాల్వణంగు మున్నివంద అవన్ ఇరుందరందు. అటువంటి స్వామిని ఎలాంటి మున్నిరందు ఇరందు ముందుగానే ఇక్కడికి వేంచేసి ఉన్నావు. సదా భక్తుల్ని రక్షించడానికని వారి యొక్క ఆపదల్ని పోగొట్టడానికని ఆపదలు రాకముందే నువ్వు ఇక్కడ వేయించేసి ఆ స్వామి ఆ యొక్క నీ యొక్క భక్తుల్ని నువ్వు రక్షిస్తూ ఉంటావు. అంటే దేవతలకి ఆపదల్ని రాకుండానే ముందే వచ్చి ఆ ఆపదల్ని పోగొట్టేటువంటివాడు అంటారు. అంతేకాకుండా అందుకే ఆ కృష్ణ పరమాత్మ ఆశ్రిత వాత్సల్య అని అంటున్నారు. అని నెడుమాలే ఎన్రుక్కుమాల్ నెడుమాలే ఆశ్రిత వాత్సల్యుడా అని పలుమార్లు స్వామిని కీర్తిస్తూ ఉన్నారట ఈ ఆళ్వారి నాయకి. ఎలాంటి నెడుమాలే, ఎలా స్వామి ఆశ్రిత వాత్సల్యుడయ్యాడు అంటే కృష్ణ పరమాత్మ ఆశ్రిత వాత్సల్యుడట. గోవర్ధనగిరి ఎత్తినప్పుడు ఆ రాళ్ల వర్షం ఇంద్రుడు కురిపిస్తున్నప్పుడు ఆ రేపల్లలో ఉండేటువంటి గోవులు గోపాలురు గోపికలు అందరూ వచ్చి ఆ యొక్క గోవర్ధనగిరి క్రిందన కూర్చొని ఉన్నారట, ఆశ్రితం ఆశ్రయం పొందారట. అలా ఆశ్రిత వాత్సల్యుడా అని అంటున్నారు. అంతేకాకుండా ఆ రామచంద్రుడు అరణ్యవాసానికి వెళుతున్నప్పుడు ఆ అరణ్యాల్లో మహర్షులందరూ చూస్తారు, మహర్షులందరూ చూసి స్వామిని ప్రార్థిస్తారట. స్వామిని ప్రార్థించి అక్కడ ఆ అరణ్యాల్లో ఉండేటువంటి రాక్షస బాధని తొలగించడానికి ప్రార్థన చేస్తారట. అప్పుడు రామచంద్రుడు అనుకుంటాడు, రామచంద్రుడు కూడా ఈ యొక్క ఆశ్రిత వాత్సల్యంతో ఎవరిని ఎవరైతే ఈ యొక్క రామచంద్రుడిని వచ్చి ప్రార్థించారో వారి యొక్క కష్టాలని దుఃఖాలని పోగొడతాడు రామచంద్రుడు. వీళ్ళ గురించనే ఆ యొక్క లంకాపట్టణానికి వెళ్ళి ఆ లంకలో ఉండేటువంటి రావణాసురుణ్ణి వధిస్తాడు. ఆశ్రిత వాత్సల్యుడు అనిపించుకుంటాడు రామచంద్రుడు. అలాంటి స్వామి మున్రివందు అవన్ ఇరుందరందు అవన్, ఆ స్వామి మున్రిరందు ముందే ఇక్కడికి వేంచేసి ఉన్నాడు, ఇక్కడ నిత్య నివాసం చేసి ఉన్నట్ట ఈ యొక్క ఆ తులై విల్లిమంగళం అనేటువంటి దివ్యక్షేత్రంలో స్వామి. అలాంటి స్వామి సిన్నయాల్వణంగుం అలాంటి తులై వెలి మంగళంలో ఉండేటువంటి స్వామిని, అరవిందలోచన అనేటువంటి స్వామిని సిన్నయాల్వణంగుం తలవంచి స్వామికి కీర్తన చేస్తోందట. అంతేకాకుండా తలవంచడంతో పాటు అవ్వూర్ తిరునామం కేట్పదు సిందయే, అవ్వూర్ తిరునామం అవ్వూర్ ఆ దివ్యదేశం యొక్క మాటని తప్ప మరొక మాటని వినిపించుకోవడం లేదట ఈ యొక్క ఆళ్వారి నాయకి.
ముందే వందు ముందే వచ్చి ఉండేటువంటి స్వామిని శిరస్సుతో వంచి దాసోహం సమర్పించి కీర్తనం చేస్తుందట. ఎట్లా? శిరస్సంజలి మాదాయ కైకేయానందవర్ధన. ఏ విధంగా అయితే భరతుడు వచ్చి శిరస్సు వంచి ఆ సీతారాములు యొక్క పాదములపై పడి దాసోహాన్ని సమర్పించి ఈ రాజ్యమంతా నీదయ్యా, శిరస్సంజలి మాదాయ కైకేయానందవర్ధన, భవాతే భరతో జ్యేష్టం, రామం సత్యపరాక్రమం అని అంటాడు. అలా భరతుడు వచ్చి ఆ స్వామిని, ఆ రామచంద్రుడిని ప్రార్థిస్తాడట శిరస్సు వంచి. అలా ఇక్కడ కూడా ఈ యొక్క ఆళ్వార నాయకి స్వామిని శిరస్సు వంచి కీర్తన చేస్తుందట. అందుకే కులశేఖరాళ్వారిలో స్వామిని ప్రార్థిస్తూ తలైవణకి కైకూపి ఏత్తవల్లవర్క్ అని అంటారు. రామచంద్రుణ్ణి తలైవణకు తలవంచి కైకూపి చేతులతో జోడించి ఏత్తవల్లవర్కు ఈ యొక్క మన నామం నలుదిక్కుల నలుదిశల వినిపించేటట్టుగా గట్టిగా ఉచ్చైస్రవంతో గట్టిగా ఆ స్వామికి వినిపించేటట్టుగా కీర్తన చెయ్యాలి అని అంటారు. అలా చెప్తూ తలైవణకు శిరస్సు వంచి స్వామిని ప్రార్థించి ఉరయం ఇరుందురయం సెన్నయాల్ వణంగం అవ్వూర్ తిరునామం, ఆ దివ్య దేశంలో ఉండేటువంటి తిరునామాన్నే ఆమె ఉచ్చరిస్తూ ఉందట. ఏమిటా తిరునామం? అరవిందలోచన. అరవిందలోచనుడా అనేటువంటి మాట తప్ప మరొక మాటని ఆమె వినిపించుకోవడం లేదట. కేవలము ఆ స్వామి యొక్క తిరునామాన్నే ఆమె మనస్సులో నిబిడీకృతం చేసుకుని ఆ తులై విల్లి మంగళంలో ఉండేటువంటి స్వామిని అరవిందలోచనుణ్ణి ప్రార్థన చేస్తుందట ఈ యొక్క ఆళ్వారు నాయకి. అటువంటి ఆళ్వారు నాయకి మీరు ఆశ విడిపించుకోండి సుమా అని ఆ ఆళ్వారు నాయకి పక్కన ఉండేటువంటి సఖి ఆ తల్లితో చెప్తున్నారట ఈ పాసురంలో. ఇక్కడ ఆళ్వారు నాయకి ఆ స్వామి యొక్క కటాక్షం చేత స్వామి యొక్క పాదచింతనే వేయించేసి ఉన్నదట ఈ ఆళ్వారు నాయకి. ఆళ్వార్ దివ్య తిరువడిగళే శరణం திருமகள் கொள் பிறந்திட்டாய் என்னை மாயம் கொளோ இவள் நெடுமாள் எந்தே நின்று கூவுமாள் முழுநிவழ்து அவந்தது இருது உறையும் தொலைவெளி மங்களம் சென்னியாள் வணங்கும் அவ்வூர் திருநாமம் கேட்பது சிந்தையே ஆழ்வார் திருவடிகளே சரணம்.